거리에 찬 바람 불어오더니 한 입 두 입 낙엽이 지네 내 사랑 먼 길을 떠난다기에 가라 가라 아주 가라 했네 갈 사람 가야지 잊을 건 잊어야지 찬비야 내려라 밤을 새워 내려라 그래도 너만을 잊을 수 없다 너무너무 사랑했었다 안녕하세요 뚝딱이에요 기분도 그렇고 해서 그냥 한번 불러봤어요 오늘은요 친구가 부탁을 해가지고 우리 풍악을 울려라 식구들을 여기다 다 모았어요 보이시죠? 다 모았어요 친구야 풍악 좀 울려라 그랬어요 그래서 풍악을 좀 울리겠습니다 풍악 좀 울려라 그만해라 오늘은요 제가 요거를 다육이를 몇 개를 샀었어요 그런데 이 선물로 받았거든요 그래서 분갈이를 좀 해주려 그래요 날씨도 우중충하고 오늘은 어제도 비가 오고요 계속 그랬어요 햇빛이 별로 계속 요즘에 안 나는 거 같아요 계속 할 거니 잘했어 잘했어 꼭 얼굴이 꾸꾸러 갔네 미안해 흐흐흐 아구 이뻐라 이쁘다 응? 와이제님 언제 오셨어요? 선물 갖고 오셨네요 감사합니다 부엉이 3마리 가족들 까꿍아님이 보낸 홍페페도 있었네 오늘은 식구들이 다 왔네요 아이고 여기야 하하님 하실래요? 꽃바다다임님 해요 이쁜데 꽃바다다임님 여기 있어요 와이제님 차 안 가져가실래요? 차도 가져가세요 선물로 드릴께 선물 근데 때가 많이 탔어요 때가 많이 탔답니다 좀 가까이 놓고 분갈이를 좀 하겠습니다 요거는요 다이소에서 제가 예전에 산건데 콩분이에요 약 조그만 콩분보다 좀 큰 콩분 이렇게 세 개를 샀었는데 오늘 여기다가 두 개를 여기다 분갈이를 할 거예요 로망을 심어 보겠습니다 근데 여기에 들어 갈란가 모르겠네요 그냥 작게 키우겠습니다 분갈이 흙을 비빔밥을 더 제가 비벼놨어요 아리맘님하고 까꿍아님이 보내신 거에서 제가 저 펄라이트랑 마사토 또 그 경석이 작은 경석이 이렇게 여기다가 음 조금 크게 뿌리가 튼튼한가봐요 이렇게 이렇게 좀 우산 지금 분이 많아서 이렇게 묵은 마사로 뚝뚝 또 막 가르마사 어디갔니 여기 있어요 소림마사로 오늘은 대충 밥 먹었다 하기 싫으니까요 밥 먹기 전에 할 거예요 밥 먹기 전에 심어 놓쳐서 먹을 거예요 맛있는 거 먹을 거예요 걱정하지 마세요 이렇게 우산 작은 분에다가 좀 가을에 달궈야 되겠어요 부르는 노래도 오늘은 반곡식이나 불렀네요 이렇게 로망 한엽 로망이에요 약간 삐뚤긴 한데요 약간 삐뚤긴 한데요 그래서 여기 제가 요거 오려갖고 여기다 이렇게 넣었어요 초보자라서 이렇게 얼렁뚱땅 해요 얼렁뚱땅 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 여기에도 지금 빨간 볼도 들어갔어요 요렇게 여기 폴라이트도 쓰고 이렇게 왜 이렇게 해야 되냐면 흙이 탁탁치면 굵은 걸 이 무거운 게 밑으로 내려가서요 요렇게 해줘야돼요 이렇게 마른 힐 마른 힐 마른 힐 저는 비를 지금 받아놨다가 주려고 조그만 통 두개에다가 지금 받아놨어요 비를 안 맞히고 제가 한번 깔아소를 못돼 있는건데 비를 맞혔다가 낭태를 봤어요 다 죽었어요 그래서 오늘은 비를 안 맞히고 굵은마삭 장난마삭 좀 눌러주기 위해서 굵은마삭으로 좀 눌러주고 손잎마삭 소림마삭 마무리 마무리 마누리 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 찬바람도 불어올테고 그래서 제가 한번 찬비 노래를 잘 못 부르지만 불러봤어요 불러봤어요 차차차차차 왈자님 어떠십니까? 이쁘십니까? 이뻐요? 어디 천사들 이쁘지? 이쁘지? 그럼 빵빠레를 울려주세요 울려주세요 한번 울렸어요 한번 울렸어요 자 이렇게 오늘은 두개를 후다닥 심었어요 두개를 심었구요 물뿡뿡이를 해줄거에요 여기다가 식초만 살짝 탔어요 그래갖고 선풍기 앞에다 놓을거에요 에어블로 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 6,000원 애플에서 샀어요 마누리 마누리 그 다음에 로망 한엽 로망 에어블로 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 로망 한엽 로망 이렇게 두가지를 심었습니다 이렇게 두가지를 심었습니다 물통풍이도 했구요 이렇게 제가 좋아하는 시가 있어서 이렇게 적어봤어요 제가 시를 좋아해서 쓰지는 못하지만 여기 종이는 쓸 수는 있어요 그래서 오늘은 제멋대로 했습니다 여러분 사랑합니다 행복하세요 하트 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 사랑합니다 쪼쪼 사랑합니다 행복하세요